음 우와 그 느낌 되느라고 움직이지를 못하니까 모르겠다 눈길 바르는 길 imens은 여긴 세화강 심리대숙 심리 와 진짜 심리인지는 모르겠지만 아무튼 대나무 숲만 쫙 이어진 그런 곳입니다 이야 대나무 진짜다 온통 대나무 한번 보실래요? 멋있다 대나무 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 온통 대나무 대나무 자 이렇게 되어있어요 음 오 되게 특이하다 띠를 들은 줄 숲에 들어왔어요 좋다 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 우와 위를 봐도 예뻐 이야 멋지다 우와 러브 유 마이 러브 오 러브 오 내 사랑 어둔 밤에도 그댈 밝은 태양 아래서도 그댈 언제나 나 오직 그댈 좋은 그림이 나왔으면 좋겠다 자 우리 촬영하러 왔어요 우와 여긴 더 좋아 너무 좋아요 여기 대나무 대나무가 이렇게 한꺼번에 많이 있는 곳은 봐요 게다가 대나무는 좀 이렇게 꼿꼿하게 근데 얇게 연약한 듯 막 그렇게 서있잖아요 그러니까 바람에 이렇게 약간 이런 느낌으로 흔들려요 막 이렇게 흔들리는 건 아니고 일자로 쭉 뻗어서 그냥 눈을 할 수 있어 눈을 할 수 있어 눈을 할 수 있어 이렇게 흔들리는데 느낌이 너무 좋아 지금 내 몸 풀려서 하는 거는 그 느낌이 나오는 듯 솔직히 모르겠는데 여기는 그래 너무 예뻐요 좋다 와 닿아 와 닿아 너무 멋있다 너무 멋있다 오 오 너무 멋있다 간다 잠깐만 네 이거 하고 한 번만 더 하면 돼요 잠깐만 사랑을 하게 될 수 있을까 그럴 수는 없을 것 같아 도우지 알 수 없는 한 가지 사랑을 사랑한다는 우리는 참 쓸쓸한 일인 것 같아 이제 진보라마 갈게요 네 저 그냥 꼬막꼬막 카메라 놔두고 그대로 계세요 네 잠깐 촬영했는데 모기가 너무 많은데 느낌 되느라고 움직이질 못하니까 모기가 다다다다 두톤 상태로 그냥 계속 그대로 연기를 하니까 다리가 이렇게 됐어 너무 걱정하지 아 완전 완전 환열 제대로 하네 환열 환열 제대로 하네 모기 대 놓고 떼만 났네 오늘 그래도 또 촬영을 여러번 해야지 편집할 수 있기 때문에 모기가 오는 그래도 그림은 예쁘니까 이런 영상을 위해서 세 번째 촬영 완료하고 이제 카메라 바꿔서 다시 또 촬영 그다음에 소풍샷도 촬영 소풍샷 두 번 촬영 이제 하나의 영상을 위해서 이렇게 여러 번씩 여섯 번, 일곱 번씩 최소 같은 곳에서 촬영을 하게 돼요 만약에 여러 장소에서 또 촬영하게 되면 그만큼 그 장소에서 또 그만큼을 찍게 돼 근데 이거는 일단 이 장소 컨셉이니까 감독님 두세 번만 더 하면 되겠죠? 네 대박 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 엄청나다 산모기 대박이야 제발 영상 많이 봐주세요 예쁘게 만들게요 약을 도배를 했는데도 많이 와주셔야 해요? 의자들 좀 갖다 주실래요? 옆에다가 놔뒀다가 바로 의자 대거 허스틱 입벌 한번 하고 형들이 그게 한가가 우리 또 공같은가 월당 맥릉 나 허벅 마 낙 limited 마 mal 조 like must hair black vä 2010 рус 이제 은행 예으의를 buff 어디에 그렇게 의자 의자는 지금 없어도 될 것 같고요. 서서 가면 갈게요. 미진님 어떻게 서서 부를 거예요? 가봐주세요. 미진님이 그냥 서서 부르면 내가 움직일게. 네. 꼬르를 꺼봐봐요. 완전 잘 어울릴게. 오케이 고. 나 들어왔어. 봐. 인사하세요. 인사하세요. 인간에 죽을 텐데요. 인사하세요. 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 아시아. 다시 또 노곤다를 만나서. 고마워. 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 야, 그러고 있으니까 아낙네 빨래 빠는 거 어때요? 아우, 빨래가 많아. 매일매일 빨아도 빨래가 많아. 여름에는 땀 흘리니까 한 번씩 빨아야 돼. 하루에 두 번 빨 때도 있어. 아우, 잠시러. 자기는 빨래 안 하고 뭐해, 빨빨어. 난 응가싸. 아, 응가싸? 그래. 어쩜 이렇게, 아휴. 아휴, 아휴. 아휴, 오늘 밤 장난 아니겠다. 내일 방송 긁으면서 하는 거 아냐? 응. 아휴, 빨래야. 빨래 나왔네. 사장님, 제발 물리지 마요. 눈 너무 간지럽단 말이야. 그래도 지금 바람 들어서 좀 시원해, 다행히도. 응. 아휴, 아휴, 아휴. 아휴, 아휴. 아휴, 아휴. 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 과연, 눈님들이 이미 고생하는지 알 수 없나? 그냥 봤을 때는 와, 편안한 시다 왔구나. 아휴, 아휴, 아휴. 아휴, 아휴. 그녀는 그렇게 자기 몸을 과학하기 시작했다. 모기와의 사투. 마지막 촬영? 네. 네. 모기한테 오늘 걸려는 말 잘해줬다. 네. 그대로 앉아서 음악 큐어합니다. 네. 아휴, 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 아휴. 아휴, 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 아휴. 와휴, 아휴, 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 아휴. 이 마당 모든 것도 반주부터 나실까요? 반주부터 나실까요? 아직 누구 이 사이 반주부터 나실까요? 그냥 여기도 안 된 거예요 잊지 못할 사람을 만나고 잊지 못할 이별도 아직 도무지 알 수 없는 남자들 사랑을 사랑한다는 부위 참 쓸쓸한 일인 것 같아 고맙습니다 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 울고 싶은 만큼 울지도 못했지 그런 내 모습에 누군가 더 슬퍼할까봐 매일 괜찮은 척 이기는 척 나는 강하니까 아무도 아무도 알지 못하니까 힘들다 외롭다 그냥 무너지고 싶은 마음 그저 삼킹 그저 삼킨 채 난 그렇게 살아왔지 아득한 기억 속에 그저 아이였던 난 지금은 그조차도 못되어 나는 울지 못하네 그럴 바엔 시원하게 웃어주자 두렵기만 했던 이 세상 두렵기만 했던 이 세상 한땐 나도 사랑했었지 가슴이 뻥뚫뚫뚫뚫뚫뚫뚫뚫뚫뚫뚫뚫뚫뚫뚫뚫 사랑하는 이들에게 다 들리도록 내가 웃고 있다고 나는 웃을 거라고 세상은 변하지 않았고 나도 그럴 거라고 웃어주자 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 시원하게 외쳐주자 이런 나를 기다린 세상 이젠 나도 달려갈 거야 가슴이 뻥